안녕하세요. 아나부자에서 나일리아 TV를 운영하고 있는 저는 예천군 주민입니다. 자, 오늘은 2021년 8월 20일입니다. 자, 오늘 아침, 어제 저녁 예천군은 김재덕군의 최연소 도쿄올림픽 양궁 2관왕 축제 분위기가 오래가지를 못했습니다. 그 이유인 즉슨 지난 8월 4일 예천에 있는 모 남자중학교 양궁부에서 아주 놀랄만한 일이 일어납니다. 양궁부 주장인 3학년 선배는 자기 개인 연습량을 마치고 사선 밖으로 나와 있는 중학교 1학년 박군에게 화살을 3m 정도 되는 거리에서 쏘게 됩니다. 그 과정 속에서 일어나는 일련의 일들을 조합해 보겠습니다. 옆에 계시는 남자분이 피해자 박군의 아버지이십니다. 자, 뭐 실적으로 지금 굉장히 좀 힘드실 거라는 걸 아는데 오늘 이렇게 방송에 참여해 주셔서 감사드립니다. 네. 자, 제가 간략하게 설명을 드리겠습니다. 중학교 1학년인 박군은 아드님이시죠. 네. 오전 10시에서 11시경 코치 부재 중인 상태에서 중학교 3학년 양궁부 주장인 청군, 네. 코치가 없을 때는 청군이 모든 연습을 주도를 한다라고 뭐 그렇게 알고 있다고 하셨어요. 네, 맞습니다. 그런데 아드님은 개인 연습을 마치고 사선 밖으로 나와서 친구와 이야기를 하고 있는데 느낌이 이상해서 뒤를 돌아보니 중학교 3학년 주장인 청모군이 자기를 향해서 활 시위를 겨누고 온다라고 얘기를 합니다. 네. 그래서 놀라서 도망 아닌 도망을 가다가 맞아버린 거죠. 네. 그리고 혼자서 상처를 확인을 하고 뭐 이런 과정 속에서 약이 되었든 뭐가 되었든 이렇게 발라주면서 그 가해자는 아드님한테 이거 활에 맞았다 얘기를 하지 말고 평상에 찍혔다 라고 얘기를 해라 라는 말을 합니다. 협박이죠. 예, 뭐 협박이 되었든 네. 뭐가 되었든 그 과정이 끝이 나고 그날 저녁 때 귀가를 한 아드님을 어머니께서 옷에 구멍이 난 것을 보고 상처를 확인을 합니다. 근데 이미 시간이 오래 지나버렸기 때문에 벌어져 있었죠, 그 상처가. 네. 그래서 어머니가 아버지한테 전화를 합니다. 옆에 있었어요, 저도. 예. 네. 그래서 아버지가 그 사실을 보고 코치님한테 전화를 하는 거죠. 네. 예. 그 이유부터 설명 좀 해주세요. 전화를 했는데 조금만 목소리 크게 해주세요. 전화를 안 받으시더라고요. 그 뭐 어디서 모임을 하셨는지. 그러고 나서 제가 도저히 안 되는 것 같아서 코치님한테 문자를 보냈어요. 이건 아닌 것 같아서 제가 사진 찍은 것까지 해서 보시면 전화 달라고 문자를 남겨놨는데 그 전화 온 시간이 11시 한 45분 정도 될 거예요. 11시 45분쯤에 전화가 와가지고 뭐 자기는 몰랐는데 이런 일이 있어서 아이고 뭐 어떡하냐 하면서 이제 당황한 목소리로 전화가 왔어요. 그래서 일단 확인해 보시라고 그러고 끊었습니다. 네, 저희가 일하는 중이라서 그 일을 하고 있는데 11시 한 10분 정도 돼서 코치님한테 전화가 와요. 아, 10시 45분쯤에 첫 통화가 네, 코치로부터 이루어졌어요. 왔고 네. 11시 한 10분, 15분 정도 돼서 네. 코치가 다시 또 전화가 온다. 네. 그 전화가 와서 양궁장으로 오라는 거죠. 그렇고 그 시간에? 네, 집사람 뭐 상준이도 데리고 오라는 겁니다. 그래서 아니 애가 지금 잘 시간에 무슨 애를 데리고 오라냐. 그리고 저희 올라가겠다 그랬더니 그러면 빨리 오라는 거예요. 그래서 일단 저희가 안동에서 들어가고 있으니까 뭐좀 예천대하고 안동에 안동에 계셨다. 있었어요. 네. 그래서 들어오는 시간에 저희가 들어오니까 한 20분 30분 정도 됐을 거예요. 네, 거기 갔고 네. 예. 갔더니 그 청군하고 그 아버지가 같이 있고 그 다음에 코치가 있더라고요. 그래서 뭐 청군 아빠는 뭐 별말 없었고 뭐 일어나지 말아야 될 일이 일어나서 뭐 자기 송구스럽다는 말 한마디로 끝났고요. 코치가 코치가 뭐 주절주절 얘기를 하는데 솔직히 뭐 피해자 부모 입장에서 그 말이 들어오겠습니까? 근데 코치가 당황스럽게 또 이제 무릎을 꿇고 집사람한테 사과를 하니까 그래서 박군의 어머니, 그러니까 네. 아내분께서 저한테 하신 말씀이 네. 그 자리를 박차고 나왔다. 그렇죠. 그 이유가 뭐냐면 뭐 오라 그래서 갔더니 그 밤 늦은 시간에 일도 안 마친 상태로 안동에서 들어왔더니 네. 코치가
안달이 나 있고 네. 한마디로 안달이 나 있다라는 표현이 좀 그렇죠. 그렇겠지만 안달난 거 맞아요. 가해자 측 부모와 학생은 뭐 그냥 별 대수롭지 않은 듯한 그렇죠. 느낌을 받아서 네. 사모님께서 이거 순수가 바뀐 게 아니냐, 어떻게 코치님이 무릎을 꿇고 하는 거는 이건 맞지 않는다. 네. 아버지가 해야 되니까. 당연하죠. 근데 아버지는 그냥 소파에 앉아 있었다 이거죠. 네, 소파에 앉아서 뭐 당당하게 앉아 계시고. 뭐 그래서 박차고 나왔다. 그렇죠. 자, 그러고 거의 8월 4일 밤이었고 네. 사고 당일이었고 8월 5일 날 경북 도교육청에 어떤 제보가 있었는지 모르겠지만은 해당 중학교로 양궁 이 사건에 대해서 이제 진입한 뭐 어떤 그런 전화를 합니다. 그리고 예천 경찰서에서도 그에 비슷한 어떤 내용을 이제 접수 아닌 접수가 됐다고 생각을 했고, 네. 저거는 8월 5일 정도부터 그렇게 됐는데 언론에 지금 기사가 나고 이 사건이 지금 막 시끌시끌하게 되는 시점은 어제부터입니다. 그렇죠. 예? 네. 어제 저녁 때부터 이제 뉴스에도 막 이 기사 되고 막 이렇게 되는데 거의 한 보름 되는 기간 동안 어떠한 일들이 있었습니까? 가해자 부모랑 와서 뭐 사과를 하는 과정이 한 3번 정도 있었고요. 네. 근데 뭐 올 때마다 그 사람 염정을 질러놓고 가는 그런 태도가 마음에 들지 네. 않았다. 태도가 아니라 말 자체도 사과를 하러 온 사람이면 사과를 해야지. 아니 내가 사과를 받으러 왔는데 열내면 안 되니까 열내지 마시고 난 용서 받아야 되니까 열내지 말라는 겁니다. 이게 어느 가해자 부모가 피해자 부모한테 와서 내가 사과를 하러 왔으니 용서를 받아야 되는데 화를 내지 말아라. 네, 용서를 받으러 왔는데 상준이 엄마가 격분을 하면 내가 용서를 못 받잖아요. 어디서 이런 말이 나옵니까? 사과하러 왔습니다. 화를 내니까 아니 왜 화를 내서 난 사과를 하러 와서 나는 용서를 받아야 되는데 그럼 그간에서 금전적인 어떤 그런 게 있었어요? 전혀 없었죠 그런 건. 어. 그때만 해도 뭐 서로 일단 자기가 정말 원해서 온 건지 아니면 누가 가라해서 온 건지 제가 봤을 때는 자기네 그 자유로 오지는 않았던 걸로 생각이 돼요. 자기 아들이 그랬는데 자기가 자유 그런 사람이라면 사고 당일날이든 그 다음날이든 먼저 왔어야죠. 왜 3일 뒤에 옵니까? 3일 뒤에 왔다. 네. 그 사고 당일 밤에 만나고 나서 3일 뒤에 그렇죠. 찾아왔다. 자, 그러면 이제 이게 어떤 식으로든 합의가 되었다라고 저는 그렇게 얘기를 들었어요. 그 합의 또한 코치라는 사람이 예. 일방적으로 저한테 9일날 밤 7시가 넘어서 저한테 전화가 와요. 8월 9일 날 밤 네. 7시 정도. 7시 반 정도에 전화가 오는데 저한테 대뜸한다는 얘기가 가해자 쪽하고 얘기를 했는데 가해자 쪽에서 300만 원 정도 얘기를 한다. 300만 원 정도의 합의를 보자. 이렇게 얘기를 합니다. 그래서 저는 싫다. 내가 왜 돈을 받아야 되냐. 내가 치료비가 없는 것도 아니고 그 돈 받아서 내가 부자 되는 것도 아니고 나 그거 돈 받았고 애 가지고 장사했다 소리 들었기 싫었고 안 받는다 했다. 근데 뭐 돈이 적으면 그쪽에 상대편에 더 얘기해서 좀 더 생각하라 한다. 코치가 이렇게까지 얘기를 했어요. 코치가 네. 300만 원이 적으면은 네. 제가 저쪽으로 말을 해서 네. 더 뭐 챙겨 보겠습니다. 네. 챙겨서 드리겠습니다. 이런 그런 의미죠. 얘기까지 했어요. 그러면 제가 자기네가 저희한테 먼저 합의를 종용한 거죠. 네. 근데 돈이 싫다고 했는데도 불구하고 돈이 작으면 더 주겠다 하고 그러고 나서는 그래서 그래도 돈을 자꾸 받아야 된답니다. 무조건 받아야 된다. 돈을 받아야 네, 받아야 이 합의가 마무리가 됩니다. 되니까. 네. 그래서 저는 돈 싫으니까 그럼 좋은 그러시면 받아가지고 양궁장에 제가 기부할 테니까 양궁장에서 쓰십시오. 제가 그 얘기까지 했어요. 또 그거는 안 된대요. 무조건 돈을 받으려는 겁니다. 돈을 받아서 그럼 정 그렇다면 내가 돈을 받아야 한다면 그 돈을 받아서 내가 네. 양궁부의 어떤 필요한 부분에서 내가 기증을 하겠다. 네. 그건 또 안 된대요. 그거는 안 된다. 그렇죠. 돈을 받아야 된다. 네. 근데 어떻게 합의가 돼요? 그렇죠. 근데 어느 날 갑자기 그래서 저도 자녀를 키우는 입장에서 어떻게든 뭐 빨간 줄 피는 건 막아주고 싶었고 저 또한 뭐 학교 다니면서 그다지 뭐 모범생은 아니었기 때문에 그런 일 옛날 생각을 하면서 어떻게든 선처를 해주려고 좋은 쪽으로 이렇게 좋은 게 좋은 거다. 네, 좋은 쪽으로 가닥을 잡아주려고 했어요. 아직 1학년이니까. 네. 아니 그리고 또 3학년이니까 또 고등학교도 올라가야 되고 그 가해 학생이 네. 그래도 그 가해 학생의 그렇죠. 어떤 미래를 위해서 네. 제발 방지만 된다라면 제발 방지만 된다면 근데
지금 이 사람들이 이 각서 내용을 갖고 왔는데 잠시만요, 아버지. 네. 잠시만요. 그건 좀 이따가. 자, 그러면은 8월 5일 날 중학교에도 도교육청에서 사고 진위 여부에 대해서 이제 확인이 들어가기 시작을 하고 네. 경찰서에도 뭐 연락을 이제 뭐 네. 접수 아닌 접수가 내용들이 그렇죠. 알게 되었잖아요. 그러면 예천 양궁협회나 이런 데서도 분명히 그런 이 지금 현재와 같은 뭐 축제 분위기 속에서 예천 양궁 이관왕으로 인해서 다른 어떤 연락 오고 이렇게 한 건 없습니까? 제가 정말 이런 일들을 자꾸 저희가 좋게 해주려 하니 이 사람들은 저희를 또 역이용을 하더라고요. 어떤 식으로요? 좋은 쪽이 아니라 자기네들 유리한 쪽으로 가고 있는 거죠. 이 사건은 그냥 무마시키기 네, 그렇죠. 위한. 어떻게든 묻어보려고. 네, 그러면 자 합의각서를 어떻게든 종용해서 받으려고 할 거 아니에요. 그렇죠. 그래서 저는 그걸 내용을 읽어봤어요. 솔직히 다 읽어봤습니다. 저희한테 득되는 내용이 하나도 없어요. 근데 앞에 내용에도 보면 이 제목 자체도 웃긴 게 학교 폭력 사건입니다. 학교 내 폭행 또는 상해 사건으로 이렇게 제목을 만들어요. 그래가지고 저한테 법무사에서 만들었다고 저한테 보여줍니다. 카톡으로. 합의서를. 네. 그래서 이게 뭐냐고 제가 이겁니다 바로. 이런 식으로 오는데 어느 부모가 이게 맞다라고 생각하겠습니까? 제가 한번 봐도 되겠습니다. 네, 보세요. 자, 코치가 합의서를 법무사에서 만들어가지고 카톡을 보냅니다. 가해자는 이 사건으로 인하여 피해자에게 입힌 상해 또는 폭행에 대하여 깊이 사과하고 치료비와 위자료 및 기타 손해배상금은 이번에는 각 지급을 하지 않으나 안 받는다고 안 했으니까 받는다. 차해 이번과 같은 일이 발생할 시에는 종전 손해금은 물론 뭐 이렇게 배상을 하겠다. 다음 피해자의 상해 부분에 대하여 추후 후유증이 발생하거나 기타 부작용이 있는 경우 그에 대해서도 합의를 뭐 별도로 그건 하겠다. 뭐 별 말할 필요도 없는 부분이잖아요. 네. 그런데 자 여러분 금전적으로 오가고 하는 합의가 아니고 진짜 순수한 마음에서. 선의적인 마음으로 합의를 한다고 했는데 이 코치가 작성해온 마지막 문구가 뭐냐, 이 사건으로 상호간의 명예를 훼손하거나 그러한 행동을 하거나 언행을 일체 삼가해야 하며 위반 시에는 사회적으로 상당한 액수의 위자료 등을 지급을 해야 된다. 네, 그렇게 되어 있습니다. 피해자잖아요. 네. 합의서가 지금 주객이 전도됐죠. 이 합의서 내용이 이게 어떻게 피해자를 위한 합의서입니까? 이 코치라는 사람이 이런 식으로 족쇄를 채웁니다. 이게 도대체 코치라는 사람이 가해자 편에 서서 작성을 하고, 그래서 제가 아니 이런 합의서가 어디 있습니까? 라고 얘기를 했어요. 그러고서 제가 그러면 아니 있었던 일 개요라도 있어야 될 거 아닙니까? 얘가 무엇 때문에 학교 내에서 그러면 폭행으로 주먹으로 싸웠다는 겁니까? 그 할로 쌓았다 이런 얘기가 그거 없으니까. 없죠. 아무것도 없잖아요. 근데 이 도장을 찍었으니까 합의가 되는 거 아닙니까? 자, 좋습니다. 저는 이 내용을 다 알고서도 좋게 끝내주려고 했었습니다. 네. 근데 제가 그 9일날, 10일날 새벽에 강릉으로 출장이 잡혀 있었어요. 네. 그래서 저는 9일날 마무리가 됐었어야 되는데 마무리를 못 짓고 엄마 도장이 필요했어요. 네. 그래서 엄마 도장이 안 들어가면 공증이 안 되니까. 아내분의. 네, 그렇죠. 부모의 그 도장이 있어야만 이게 합의가 성립이 되니까. 어쨌든 미성년자니까 두 부모가 들어가야 공중까지 받자고 했어요. 네, 공중까지 받자고 그렇게 하더라고요. 그래서 그런 작업을 하다가 도장이 없었고 인감증명서도 띄워와야 되고 그러니까 마무리가 안 됐죠. 9일날. 그래서 10일날 아침에 저는 어차피 출장을 가야 되니까 저는 없으니까 저희 집사람이랑 저거 하십시오라고 얘기하고, 근데 저는 아내분은 내가 직접 가서 네, 보고 찍겠다. 그 전자에 벌써 네. 그때 전자에 코치님한테 나는 코치님한테 참여를 하겠다. 나는 참석해서 내가 합의를 하겠다. 합의하겠다. 분명한 그 입장을 밝혔고, 그래서 저는 당연히 그 증거 있습니까? 증거 있죠. 자기가 스스로 자기 입으로 전화하면서 녹음 파일이 오케이. 있습니다. 그거는. 네. 근데 제가 떠나면서 이제 집사람이 이 내용을 다시 확인을 하고
이게 무슨 합의서냐? 안 된다. 7시에 코치한테 전화를 하게 됩니다. 합의 못 합니다. 이거는 저희한테 내용이 아닙니다. 그렇게 돼서 얘기가 이제 저한테 제가 회의를 하고 있는데 전화가 계속 오더라고요. 사모님이 아니요, 코치한테. 아 코치님이 네. 그래서 회의 중이라서 못 받고 제가 나중에 전화를 하니까 뭐 어머님이 안 된다고 그랬다. 그러면 안 되는 거다. 예. 맞지 않습니까? 아니 한 부모가 안 된다는데 그럼 뭐 합의가 안 된 거죠. 그렇으면 이건 파기가 돼야 되는 게 정상이죠. 맞죠. 근데 그날 저녁에 제가 일을 마치고 나오고서 석 코치한테 전화를 하게 되는데 석 코치랑 전화 통화를 하면서 제가 분명히 합의 안 된 내용이니까 먼저 이 합의서가 어디 있습니까? 하니까 자기가 밀봉에서 2개를 다 갖고 있답니다. 그러면 폐기하십시오. 어차피 합의 안 된 각서는 폐기하셔야 되는 거 아닙니까? 라고 얘기했더니 왜 안 되는지 참 이해를 못 하겠다는 거죠. 아니 집사람이 안 된다는데 우리 내용이 없다는데 왜 안 됩니까? 안 한다는데. 저희가 이 합의 자체는 이 소코친 그 코치님 네. 같은 경우는 이걸 어떻게 해서든 일단락을 짓고 더 이상 이 덮으려고 한 거죠. 언급 자체가 나올 수 없게끔 합의 내용 마지막에 그렇죠. 이 부분이 발설이 될 시에는 한마디로 그거네요, 그죠? 네. 근데 저희도 그래서 서로가 손해배상을 하겠다. 네. 더 이상 저도 그래서 이 합의 내용 각서를 매스컴에도 아직 안 올렸고 처음 지금 경찰서 여기서- 갔다 오는데 가해자 쪽에서 이거를 제출을 했답니다. 아, 지금 갔다 오신 데가 네. 경찰서고 경찰서에 갔더니 제가 들어도 됩니까? 네, 들어도 됩니다. 이 합의서를 본인들이 경찰서에다 제출을 했대요. 그러면은 본인들 손해배상해야 되겠네? 그렇죠. 네? 저는 분명히 자, 자기들한 코치한테도 이거 어디에다가 제출할 거 아니죠. 이거 어디다가 제출하실 거 아니라고 분명히 제가 대묻는 게 있습니다. 그런 기억도 있고 분명히 자기 입으로 아니라고. 자, 한번 읽어보겠습니다. 네. 합의가서 위 당사자는 학생인데 합의 당사자들은 부모가 대리하여 합의하는 것이며 쌍방은 진의에 의하여 다음과 같이 합의하며 이 합의가 진정하게 성립되었음을 인정하고 합의서 말미에 각 서명 날인한 후 이를 한 부씩 보관한다. 가해자는 이 사건으로 인하여 이미 여기에서부터 할로 쏘고 뭐 네. 어떻게 한 내용이 전혀 없어요. 네. 그렇게 쭉 가고 아까 얘기한 부분이고 이 합의의 성립으로 인하여 피해자는 가해자를 상대로 관대한 처벌을 희망하며 앞으로 이 일로 인하여 민형사상의 소추를 제기하지 아니한다. 대부분 여기서 끝이 나요. 네. 이 사건으로 상호간의 명예를 훼손하는 행동이나 언행을 일체 삼가며 위반 시에는 역시 사회적으로 상당한 액수의 위자료를 지급한다. 그렇죠. 근데 이 자체를 지금 경찰서에 가니까 자기네들이 먼저 제출을 했어요. 가해자 부모가 이걸 제출을 해놨더라. 그러면서 하는 얘기가 경찰한테 물어보니 합의는 안 됐지만 도장도 집사람 거 안 찍혔는데 그 코치가 이 찍었다. 도장을 누가 다 찍은 거예요? 코치가 찍었죠. 위임을 해줬으니까. 네, 이제. 저는 집사람을 위임을 안 했죠. 그게 집사람은 자기가 잠깐 한다 네, 했으니 근데 사모님의 도장까지 본인이 본인까지 찍고 다 찍어서 이거를 제가 파기하라는데도 파기하지 않고 가해자 측에다가 줬어요. 근데 뭐 사모님 얘기나 그 아버님 얘기나 들어보면은 이 15일이 지나는 이 기간 동안에 뭐 전화가 됐든 뭐가 됐든 양궁협회 쪽에서 전화가 와가지고 한 통도 없었고요. 제가 석 코치한테 이거를 하기 전에 저는 통보를 하러 솔직히 갔어요. 어디? 양궁장으로, 중학교 양궁장으로. 네. 자, 저는 순리대로 가겠습니다. 경찰에 조사 의뢰할 거고 저거 하러 갔는데, 자, 양궁협회 회장이, 경북 양궁협회 회장 김도영 회장이 거기 앉아 있습니다. 어디? 중학교에? 네. 갔더니 중학교에 앉아 있더라고요. 중학교에 갔더니 경북양궁협회 회장님이 그 중학교에 그날 와 있더라. 예. 그래서 갔더니 한다는 말씀이, 자, 제덕이 때문에 이렇게 축제 분위기인데 이 사건이 터지면 자기네 입장도 곤란하고 지역 발전에도 지장이 되니 될 수 있으면 좋게 묻고 가자, 이런 식으로 얘기를 합니다. 그래서 제가 대놓고 얘기해요. 회장님 아들이 이렇게 됐다라면 회장님 어떻게 하실 건데요? 제가 얘기를 했습니다. 그랬더니 회장이라는 사람이 하는 소리가 자기 아들은 때리고 오면 때려갔지 맞고 오지 않는답니다.
그렇게 시켰답니다. 맞은 우리 맞은 게 아니잖아요, 회장님. 쫓아와서 싸버렸는데. 너무하셨네. 아무튼 뭐 그렇습니다. 이런 협회 회장이라는 사람이 앉아있어 위에서부터 이렇게 그린불을 흘리고 있는데 밑에가 깨끗하겠습니까? 코치라는 사람이, 지도자라는 사람들이 피해자를 보호해야 되고 가해자를 처벌해야지 어떻게 가해자 편에 서서 이런 행동을 하고 있습니까? 이게 도대체 말이 되는 행동입니까 이게? 그리고 자기들 입으로 자기네가 끝에 저거 안 하겠다고 어디 제출 안 하겠다고 코치 지 입으로 얘기했잖아요. 그래놓고 이거를 갖다가 경찰서에다 제출을 해요? 근데 이걸 제출하면은 먼저 제출하는 쪽에서 상당한 그렇죠. 액수의 위자료 등을 지급한다. 저도 지금 그 부분 때문에 소송을 걸까 생각합니다. 그리고 제가 생각했을 때는 이 코치님의 어떤 제가 오늘 중학교에 가봤어요. 네. 중학교에 가봤더니 교장님과 뭐 교감 선생님과 감독은 체육 교사가 감독을 하고 있더라고요. 그렇죠. 코치는 계약직이랍니다. 네. 뭐 1년이 됐든 2년이 됐든 뭐 이렇게 계약을 뭐 이렇게 해서 한다라고 하는데, 훈련을 하고 뭐 이렇게 할 때는 그 활 이런 거는 위험하잖아요. 근데 그게 감독이 됐든 코치가 됐든 있는 상황에서 연습이 진행이 되고 해야 되는 거 아닙니까? 당연한 거죠. 저희는 당연히 그렇게 알고 있습니다. 그게 맞고요. 자, 그리고 이제 사모님께서 저한테 아까 전화로 그런 말씀을 하셨습니다. 아내분께서. 네. 8월 4일날 사고가 나고 8월 5일날 중학교로 찾아갔더니 그 상황에 대해서 뭐 말하는데 굉장히 답답해서 자기하고 가족끼리 친하게 지내는 그 부부의 아들 역시 중학교 2학년인데 올 1월 달에 박군의 가해자는 그 주장, 그 학생으로 인해서 피해를 입어서 네. 양궁을 간뒀다라는 얘기를 물어봅니다. 학교에. 그 네. 사실에 대해서 알고 있어요. 그러니까 모른다라고 해서 가르쳐주고 왔답니다. 저는 알고 있는데 왜 모를까요? 그렇죠. 그리고 수많다 그러면 뭐 몇 명인지 뭐 가늠하기가 힘들겠지만 이 양궁, 예천은 양궁의 고장이고 이 양궁을 생각하고 뭐 이렇게 생활 주변에 양궁을 접하는 학부모들이 되었던 뭐 그 관계자들은 그 경태라는 학생을 알고 있더라고요. 다 알 겁니다. 경태의 부모님입니다. 자, 뭐 이렇게 참여해 주셔서 감사드립니다. 자, 오늘 뭐 이제 경태라는 학생이 정신적으로도 그렇고 1월 달에 양궁을 간두게, 양궁부에서 빠지게 됩니다. 빠지게 되지만 지금 이렇게 용기 있게 부모님이 나오시게 된 이유와 그 경태가 자기보다 한 살 어릴 때부터 알고 지내는 그 상준이가, 박군이 등에 그렇게 됐다라는 얘기를 듣고 아버지하고 어머니한테 충격 선언을 했다고 했죠. 그 내용부터 얘기를 해주십시오. 처음에 저희 아이가 조그만 목소리 크게. 네. 처음 저희 아이가 학폭을 당했을 때는 너무 겁이 나서 자기 이야기 또 사실대로 이야기를 하지를 못했었어요. 모든 거 숨기고 부모도 물론이고 학교 측, 양국 측 모두 사실을 숨기고 아이가 겁을 먹었으니까 그걸 빨리 사건을 덮기를 바랬었어요. 근데 이번에 상준이 사건이 터지는 거를 아이가 알고는 저희한테 얘기를 하더라고요. 엄마 이제 와서 내가 용기 내서 이야기를 하는데, 상준이 부분에 이야기를 하는데 나도 그때 이러이러한 일을 당했어라고 사실대로 이야기를 하더라. 그러면서 상준이 혹시 내가 도움이 된다면 상준을 위해서 내가 다 그거 진술을 하겠다는 이야기까지 하더라고요. 자, 엄마 내가 양궁부를 간두고 이렇게 할 때는 내가 참 학교도 다니고 그 가해자 학생 주장 형을 봐야 되는 입장이라 내가 숨기고 했는데 상준이까지 이제는 나는 맞기만 하고 이랬지만 팔로 이렇게 된 상황을 보니 내가 용기를 내어서 모든 걸 다 얘기를 할게 하고 네네. 얘기를 했단 말이죠. 네. 왜 간뒀어요? 양궁부를 올 1월달에. 목소리 조금만 크게 해주세요. 예. 예. 자, 우리 경태가 예. 학교 양부에서 아버님이십니다. 예,
합폭을 당했습니다. 자, 어떻게 합폭을 당했냐? 이것도 합니다. 이유 없이 연습을 하고 있는데, 양궁장에서 연습을 하고 있는데 예. 이유 없이 예, 이유 없이 와가지고 또 때렸답니다. 근데 이게 때리는 게 한 번이 아니고 이 앞에 수시로 맞았답니다. 수시로 네. 근데 우리 아들 김경태는 부모님이 속상할까봐 이야기를 안 했답니다. 저도 그걸 몰라고 넘어갔죠. 근데 이 합폭 사실도 약한 게 아니, 주먹을 쥐고 오그를 때리고 발로 차면서 너무 강하게 때리니까는 후배들이 와갖고 말했답니다. 아니 옆에서 지켜보던 동생들이 얼마나 심해 보였으면 자기들 몸을 갖다 막으면서 하지 말라고 했겠습니까? 이렇게 상습적으로 저거 하던 놈을 인간 쓰레기 말종 같은 놈을 어떻게 코치라는 사람이 두둔을 하고 그쪽 편에 서가지고 이런 짓거리를 하고 앉았고, 도대체 세상이 어떻게 돌아가길래 코치는 도대체 뭐하는 인간이고, 정말 책임을 지고 떠나야 되는 사람은 코치고 자숙을 하고 있어도 시원찮을 판에 지금 뭐 하자는 겁니까? 대려 역으로 방송이나 조금만 내보내고. 더 다르죠. 자, 그러면은 경태가 그만둔 가정 절차도 굉장히 불합리하다라고 얘기를 했습니다. 어떻게 관뒀어요? 처음 이거 학교 폭력 사실을 알고 저희가 처음 찾아간 곳은 코치 선생님이었어요. 네, 이쪽으로 좀 말해. 코치 선생님이었어요. 코치 선생님을 만나서 저희가 바라는 건 두 번 다시 이런 일이 일어나면 안 되겠기에 재발 방지를 재발 방지를 부탁을 드렸습니다. 예. 재발 방지 약속을 해주세요 했더니 돌아온 답변이 재발 방지에 대해서는 약속을 못 드립니다라고 말씀을 하시더라고요. 그럼 우리 아이 어떡하냐고, 앞으로 이 아이가 또다시 우리 아이를 안 건드린다는 보장도 없고 또 다른 아이한테도 마찬가지 사고를 안 친다는 보장이 없는데 그 재발 방지를 못 해주신다고요 하니까 왜 거기에 대해서는 자기도 손수 방법이 없대요. 근데 중학교는 그 코치가 없을 때는 양궁부 주장인 천모군이 모두 훈련 뭐 이렇게 진행을 하고 뭐 네. 그런 말 같지도 않은 주장한테 일을 예. 다 하게 돼 있더라고요. 그런 아이들 얘기를 놈한테 들어보니까. 방관하는 거죠. 때리라고 자리 비켜주는 거밖에 더 됩니까? 그러니까요. 그런데 어떻게 계속 그래서 그 얘기를 듣고 아이를 보내겠습니까? 그러면 양궁부를 간둘 때는 간둔다는 왜 간두는지에 대해서 이유가 적어야 요즘 시대에는 이렇게 네, 체육 특기생들은 명확한 사유가 필요하다고 하더라고요. 그 교육청에 보고서를 올려야 되기 때문에. 그러면은 얘한테 맞아가지고 우리 애들은 못한다 이렇게 사유가 들어갔습니까? 안 들어갔습니다. 아니요. 근데 그거는 왜요? 아이하고 먼저 상의를 했죠. 아이가 더 힘들어하니까. 그래도 아이가 너무 무서워하고 힘들어해서 그때는 다 덮으려고 해서 저는 그 아이 말만 믿었어요. 그러니까 너무 엄마 그냥 내가 사과를 받았으니까 그 사과도 진정성이 어떤 사과였지만 사과 아닙니다. 솔직하게 말해서. 뭔 사과? 예? 아이가 그 가해 학생이 저기 학교 생활 할 때 교실로 찾아와서 미안하다고 사과를 하면서 나중에 그걸 보탰대요. 엄마한테 가서 꼭 전하라고. 아, 양궁을 간둬도 학교는 같이 다니니까 네. 엄마한테 너네 엄마한테 전해 내가 여기 와서 사과했다고. 네. 그러니 그 아이가 경태는 그 말을 듣고 그렇게라도 더 겁이 나는 거지. 네. 더 겁이 나는 게 그렇게라도 협박이죠. 네. 오빠 선배니까. 예, 협박이죠. 야, 내가 니께 했으니까 네 엄마한테 이야기해. 다음부터 이러면 안 나오게. 협박 그렇게라도 아닙니까? 사과를 했으니 경태는 자, 그런데 이런 양궁부는 짓을 안 하고 하더라고요. 학폭으로 간둔 게 아니고 네. 서류상으로는 어떻게? 네, 경태 빼오기 위해서는 이유가 필요하다고 하더라고요. 그래서 아이가 허리가 아프니까 그걸 그럼 진단서를 끊어내겠다고 하더니 그렇게 진행을 하자고 하더라고요. 코치가? 저는 아이를 거기서 빼올 수밖에 없으니까 그렇게라도 계속 있으면 할 계속 수밖에 폭행을 없었어요. 당하니까. 아. 코치쌤 그 사고에 대한 방관을 하고 있고. 왜? 아니, 방관이 아니. 그러니까 코치는 네. 이 다음 학생이 사고에. 폭행으로 인해서 간두는 건 알지만 하지만 서류상으로 이게 폭행으로 해서 간둔다 그러면 안 되니
자기 아들 그러니까, 피해 가니까는. 예, 애가 이제 어디가 아파요 뭐 이래 하면 이제 만들어낸 거네. 그렇죠. 그래서 거기에 네. 따라진 거고. 네. 그랬는데 오늘 제가 사실은 예천 중학교 교장 선생님과 교감 선생님, 감독님 면담을 하고 왔습니다. 면담을 하고 왔는데 모르더라고. 경태가 그걸로 인해서 이렇게 돼. 모를 수밖에 없어요. 그 조치 서류상으로 다 그렇게 돼 있으니까. 그런데 그만 그 코치는 그러한 부분들에 대해서 얘기를 제가 지금 땀이 납니다. 지금 화가 나서 땀이 나는데 오늘 감독님이 체육직 교사예요. 양궁부 학생들이 됐던 뭐 5명인가를 모아놓고 그 심리 상담 선생님 뭐 이렇게 해서 모아놓고 뭘 이렇게 지금까지 어떤 일들이 있었는지에 대해서 이렇게 해라 적으라고 하니 거기에 경태 얘기가 나왔답니다. 자세한 사항은 오픈을 할 수가 없고 그래서 27일 정도에 도교육청에서 이 박군 관련된 이게 뭐 이제 학폭 뭐 관련돼 가지고 이제 뭐 위원회 뭐 이런 게 열리나 봐요. 그래서 이 경태 부분도 해서 이렇게 아마 하려고 노력을 하겠다라는 얘기를 합니다. 뭐 하시고 싶은 말씀 있으면 하십시오. 솔직히 말해서 자 우리 경태가 예천 양궁부 선수 생활할 때 이런 학폭을 당했어요. 솔직히 마음 아픕니다. 그 또한 또 이 앞에 또 사고도 있었습니다. 근데 그게 학교에도 밝혀지지 않고 있는 그 자체도 화가 나고. 그게 다 지금 현재 이 가해자 예. 로 인한 예. 오 그리고 이 우리 사건 이후 부모님도 와갖고 우리 앞으로 이런 사건 안 나도록 우리 애를 할 테니까 제발 용서 해달라고 그런 말까지 했습니다 저한테. 근데 누가요? 그 가해자 부모님이 청군의 부모님이 가게 와가지고 저 당사고 있는데 네. 와가지고 그 짜증이 나더라고요. 말 한마디 안 했습니다 솔직하게. 그냥 가시라고 알았다고 보기 싫다고 난 보기 싫습니다 솔직하게. 그런데 그렇게 했는 사람이 또 이 사건을 또 만들어내고 자식이 그 사건이 이 앞에 사건 초등학교 때 사건이 있는 사건을 다 막아주면서 그 우리 사건도 폭력입니다. 폭력 학폭입니다. 큰 겁니다. 그냥 싸우는 게 아니고 일방적으로 연습하고 있는데 와가지고 주먹으로 한두 번도 아니고 수시로 와가지고 때렸다 합니다. 근데 마지막에 너무 세게 맞았는 거죠. 발로 차면서 주먹으로 때려가면서 이게 말이 되겠습니까? 근데 끝까지 저도 참았습니다. 끝까지. 자 양궁부 어떻게든 예천 양궁부 발전과 위해서 제가 바보였죠. 그때 더 해야 되는데 아니었으면 이런 사건이 안 났을 건데 제가 불찰 겁니다. 솔직하게 말해서 그때 더 틀렸으면은 이런 상황까지 올 수도 있었지만 그래서 지금이라도 더 네. 이상의 피해자가 발생하지 않도록 바로 잡으려고 저희도 이렇게 여기 출연 결정하게 된 거. 더 이상의 어떤 피해는 그때 지금 이렇게 그것도 오며 가며 가족처럼 지내는 예. 어떤 조카 같은 박군이 이 일을 당하니 그때 정말로 칼을 휘둘렀으면 칼을 뽑아서 이 폐단 악습을 끊어냈으면 이런 일들이 없었을 텐데 네. 그래서 지금 이렇게 용기를 내어서 네. 방송에도 참여하고 얘기를 한다. 네. 자 그러면 코치님이 왜 그렇게 자질이 없다라고 얘기를 하시는 겁니까? 자 솔직히 말해서 자질이 없는 건 명백합니다. 자 우리가 당했을 때에도 우리 편이 아닌 가해자 편을 들어서 어떻게든 무마하려고 하는 거는 잘못되지 않습니까? 잘못되지 않습니까? 그리고 양궁부를 그만둬야 되는 게 우리 아들이 아닌 그 가해 학생이 양궁부를 그만둬야 되는데 우리 아들이 양궁부를 그만두었습니다. 왜? 겁이 나서. 근데 그 청군의 부모님이 상당한 뭐 영향력이 있는 분입니까? 학교에서 지금 운영위원장이고 뭐 다른 그 학교 중학교의 운영위원장이다. 예, 자기입니다. 예. 그 당시 예. 저희가 들은 내용이 그랬어요. 아빠가 운영위원회에 있었고 이제 지금 뭐, 저희가 이제 네. 2학년으로 넘어올 시기였었는데 다음 올해 위원장으로 내정이 되어 있다는 얘기. 내정이 되어 있었다. 네, 뭐 있었다는 상당한 뭐 얘기죠. 학교에는 저력이 힘이 있죠. 힘이 예.
학부모들 어떤 그런 걸 차원을 넘어서 네. 자 근데 그런 얘기가 들려요. 경태는 양궁을 관둔 게 성적이 안 돼. 양궁 실력이 없어서 관둔 거지 무슨 폭력이고. 그래서 제가 가장 열받는 겁니다. 근데 아이를 2번 죽인 거잖아요. 큰맘 먹고 아이가 덮고 넘어갔으면 그거를 고이 묻어둘 일이지 어떻게 아이를 2번 죽입니까? 그 누가 그런 얘기를 소문을 낸 겁니까? 누가 냈겠어요? 그 말을 할 수 있는 권한을 가진 사람이 누가 있겠어요? 코치밖에 없어요. 교장 선생님 말씀하셨겠어요? 교감 선생님 말씀하셨겠어요? 아니면 감독 선생님 말씀하셨겠어요? 감독 선생님은 실질적으로 그냥 체육 교사랍니다. 네. 그 말을 할 수 있는 건 성적에 관해서 이야기할 수 있는 걸 가지고 있는 사람은 코치밖에 없어요. 그 아이. 아 알겠다. 네, 그러니 코치밖에 없어요. 나놓고 없는 거예요. 경태가 관두기는 관뒀는데 예전에 좁다 보니 뭐 이런저런 얘기 있고 또 그 경태 아버님께서도 뭐 좁은 바닥에서 뭐 이런 얘기들이 오고 가고 하니 코치가 성적에 관해서 알고 있는 건 코치 감독뿐인데 그렇게 확신한다. 지금까지 어떤 해오던 어떤 네. 행태를 보면 네. 그 사람 스타일을 보면 야 저 집 아들은 경태는 성적이 안 되면 관둔 거야 이래 내버렸다. 그 얘기를 들으니 네. 아들을 2번 죽이는 것 같았다. 아니요, 2번 죽인 거죠. 인격을 무시하는 거죠. 우리 아이는 제가 자존심 예, 죄송합니다. 제가 말을. 경태는 양궁 연습하면서 솔직히 성적 있게 성적을 우수하지 않았어요. 저도 그 대신 한 가지는 최선 김재덕 롤 모델로 삼아서 존경하고 그만큼 올라가도 그만큼 열심히 한다는 의지로 항상 하려고 하는 애였습니다. 경태는 자기한테 이제 형이겠지 네. 선배겠지만 이제 재덕이 형아가 하는 그런 부분들을 보면서 나도 저렇게 양궁 신소리를 들을 거야. 롤 모델 삼아서 롤모델 네. 삼아서 맞죠. 100명 다 금메달 딸 수는 없는 겁니다. 그 양궁을 그렇게 했는데 그 아들이 결국 뭐 학폭으로 인해 가지고 그 지금 박군의 가해자 그 당사자 난 참 표현이 좀 안 되네. 그 학생으로 인해서 그 주장으로 인해서 이전에 벌써 간뒀는데 간두고 나니 간두는 과정 또한 그냥 학폭은 쏙 빼버리고 뭐 이제 몸이 아파서 허리 뭐 진단서 넣고 이렇게 간두고 그냥 조용히 있었는데 시간이 지나니까 걔는 그냥 그렇게 간둔 게 아니라 저거다 실력이 안 돼서 그냥 간둔 거다 이런 식으로 얘기를 했는데 그 얘기를 할 사람은 석호치뿐이 그 없다. 사람밖에 없습니다. 네. 없죠. 네. 그거는 누가 들어봐도 유추가 가능할 겁니다. 예, 뭐참 아이가 너무 그 이야기를 전해주고 아이가 너무 힘들어했어요. 그 얘기를 이제 아이 기회까지 경태의 기회까지 들어가니까 그걸 듣고는 사춘기에 자존심이 많이 상했을 것 같네요. 네. 엄마 내가 성적이 좋았던 거는 아니지만 그 이후로 그만둔 게 아니잖아. 나는 그런 피해를 입고 그만둔 건데 어떻게 그렇게 말을 할 수가 있어? 나를 그렇게 말을 할 수가 있어? 너무 속상해 하더라고. 마음이 너무 아팠어. 참 진짜 참 썩어 빠졌네요. 그게 그냥 개인의 입장에서라도 그렇게까지는 못할 텐데 본인의 잘못이 지금 가장 큽니다. 아이가 폭행을 당했던 시간은 그 코치가 자리를 비운 시간이었어요. 하루도 아니고 이틀도 아니고 몇 날 며칠을 갖다가 근데 학교 측에서도 그 자리를 비운 사실조차 모르고 있는데 그 자리를 비움으로써 폭행이 일어났다는 거는 그 책임은 오롯이 그 코치에게 있습니다. 그런데 근데 지금 자기 그 자리를 자 제자하시고요. 근데 지금 경태가 성적이 많이 떨어졌다 그러는데 요즘에는 이 양궁부라도 기본적인 교육은 시키면서 하는데 왜 그런 일들이 원래 성적이 뭐 운동을 오래 하다 보니까 성적이 그렇게 썩 좋지는 않지만 그렇다고 애가 수업 태도는 좋은 편이라 성적이 그렇게 또 바닥은 아니었어요. 지금 완전 바닥이 돼버렸다. 원래 1학년 때 시험이 없어서 몰랐는데 원래 시험 성적표를 받아보니 좀 겸하고 금치 못하겠더라고요. 이 정도까지는 아니었는데 저는 유추를 해본 게
작년 코로나 사태가 심할 때 아이들이 등교를 못하고 비대면 수업으로 전환이 되면서 네. 학교에 집에서 휴대폰으로 수업을 들었어요. 출석책 예. 매 교실 그건 출석책 중요하다. 인정을 하고 근데 그거를 이용해서 어느 날 갑자기 코치 선생님이 저 아이들을 양궁장으로 오라고 하더라고요. 수업을 들어야 온라인 수업을 해야 되는 시간에 네, 수업을 해야 되는 시간인데 아침에 오라고 연락을 받았다고 하더라고요. 아이가 무슨 소리냐 수업이 오늘 있는 날인데 수업을 받고 가야지 무슨 소리냐 그랬더니 코치 선생님이 양궁장에 와서 수업을 들으래 이러더라고요. 왜 굳이 그렇게 해야 되지? 일단은 뭐 그렇게 하라고 하니까는 저는 양장에 보냈습니다. 하루 종일 그게 찜찜했는데 그러니까 일반적인 네. 수업 뭐 코로나로 인해서 온라인 수업 그 하는 건데 체크만 해놓고는 양궁장에 가서 양궁을 하도록 네, 했다. 아이가 저거 그 시간에 훈련 끝나고 또 코치가 집에- 없으면은 그렇게 가가지고 거기서 코치가 없을 때도 두들겨 맞고 네, 훈련이 끝나고 집에 돌아온 아이를 붙잡고 물어봤어. 오늘 그러니까 주변에 네. 이런 식으로 해서 그러면 지금 현재 이 가해자 학생 때문에 피해를 입은 또 학부모들이 또 있습니까? 학생들이 상당수 있습니다. 상당수가 있다고요? 예. 제가 알기로는 저 말고 한두 명은 아니고 그 이상은 아마 될 겁니다. 한둘이 아니고 그 이상이 지금 현재 이 그 가해 학생으로 인해서 네. 아 이거 예천 중학교 양궁부 전체 말고 이 학생 학생 지금 가해 학생으로 인해서 예. 관계된 게 네. 근데 정확하게 알고 있는 사건은 한 건이 있고요. 그건 초등학교 때 발생을 했고 그 아이는 그 아이 어머님하고 가끔씩 연락을 하는데 그 피해 학생 어머니하고 네, 그 아이가 아직까지도 정신과 치료를 받고 있다고 합니다. 아니 지금 현재 이 가해 학생이 초등학교 때 또 네, 후배 아니요 같은 또래를 네, 양궁부 네. 또래를 했는데 걔 지금 예천에 있어요? 그 친구가 중학교 1학년 입학해서 1년 동안 다니고 너무 힘들어서 이사를 가고 싶다고 했대요. 전학 가고 싶다. 그래서 다른 지역으로 그러면 전학을 초등학교 때 그런 갔어요. 문제가 있어서 이 친구는 네. 초등학교 때 그만뒀어요. 양궁을 그만뒀는데 네. 중학교를 또 예천중학교로 같이 갔어요? 아니요. 예천중학교가 아니 다른 중학교로 네. 타 중학교로 가고 여기는 예천중학교인데 네, 그렇게 했는데도 불구하고 아이가 너무 힘들어하는 거 1년 동안 다니면서도 그래서 아이가 이사를 가고 싶다 전학을 가고 싶다 해서 다른 지역으로 이사를 갔대. 그럼에도 불구하고 아직도 아이가 거기서 벗어나지 못해서 정신과 치료를 받고 있대. 예? 지금까지 정신과 치료를 받고 아직까지 있다고? 정신과 치료를 받고 나 지금 이 생각을 했거든. 뭐 초등학교 때 그런 일이 있어가지고 끝이 났는데 다른 또 문제가 있어서 이사를 갔겠지 이 생각을 지금 순간적으로 들었는데 그때 이후부터 정신과 치료를 계속 받았고 네, 예천을 떠나고 싶다 해서 네. 이사를 가버렸다. 네, 최근 제덕 선수가 지금 야구 올림픽에서 금메달을 따는 모습을 TV로 보면서 많이 괴로워하고 더 힘들어했다고 하더라고요. 그때 야구를 그만두지 않았으면 나도 저 자리에 설 수 있지 않았을까 하는 생각에 많이 힘들어했다고 하더라고요. 자의로 그만두고 싶어 그만뒀던 아이가 그 아이도 아닙니다. 모든 게 참 초등학교, 중학교, 고등학교를 거쳐서 빛을 보게 되는 건데 자신의 역량에 따라서 아무튼 뭐 다르게 또 하실 말씀 있습니까? 이번 일로 인해서 축제 분위기가 뭐 다운이 된다. 예, 그건 저희도 인정을 하는데요. 제덕기 같은 아이들을 배출하기 위해서 앞으로 저희 아이들 같은 피해자가 더 이상 발생하지 않게 하기 위해서 모든 사람들이 이 일을 알았으면 좋겠어요. 저희가 이렇게 하는 이유는 소 코치는 네. 한마디로 그 코치님은 자기가 없다. 그분들은 누가 생각해도 이제 자격이 없다는 걸 알 겁니다. 큰 사건을 무마하려고 들었었고 아이들에게 이런 방법 미안하다는 표현을 한 적도 없는 사람들이에요. 코치 자격증, 지도자 자격증, 이 지도자 능력이 없을 뿐만 아니라 앞으로 이 사람이 계속 있는 한 피해자는 계속 나온다고 저는 봅니다. 같은 사건이 계속 발생을 한다고 저는 봅니다. 아버님께서는 끝으로 끝으로 이 사건에 의하여 예천 양궁부 이런 검은 세계, 검은 거기에서 어두운 환경에서 어떤 환경에서 애들을 훈련시키기보다 이 이게 우정부를
퍼버리고 새로운 애들 가장 깨끗한 환경에 깨끗한 물에 깨끗한 공기를 마셔가면서 행복하게 아이 좋은 마음으로 양궁부를 훈련해서 더 성적을 잘 나가는 그런 학교를 만들고 싶은 마음뿐입니다. 이상입니다. 이 일로 재덕이가 마음이 많이 불편할 것 같은데 거기 아, 제덕이 목이 오니까 이 일로 제덕이가 마음이 불편할까봐. 저희는 거기 항상 계속 마음이 쓰이고 있어요. 사실은 뭐 제- 어릴 때부터 다 네. 온 조카 같은 뭐 그리고 제덕이는 진짜 공부를 열심히 한 애입니다. 그리고 그렇기 때문에 우리 아들이 롤 모델로 삼아서 제덕이 형을 제덕이만큼 남 열심히 할 거야. 그렇게 열심히 한 제덕이었습니다. 그 어릴 때부터 제덕이가 초등학교 때부터 두각을 나타내기 시작했으니까 그 밑에 동생들이 보면서 네. 예. 스포트라이트를 받고 하고 네. 막 우리 하니까 아이- 제덕 양궁장 이름이 걸리고 하니까 거기에 대한 어떤 유발 효과가 얼마나 컸겠어요. 네. 동기부여가 그 동생들한테는. 이런 사건이 없었으면 우리 아들도 성적이 또 올라갈 수 있었거든요. 예. 아무튼 뭐 어려운 방송 출연인데 해주셔서 감사드리고요. 안 그래도 또 양궁 뭐 이렇게 모임 이런 게 있나 봐요. 예전에 아, 학부모들. 네, 양궁을 근데 뭐 정확히는 모르겠는데 거기에 또 이제 제보가 또 사실 또 들어왔어요. 그래서 본인들도 인터뷰를 하겠다. 방송 참여를. 이거는 뿌리를 뽑아야 된다. 뭐 그런 내용들이 있었어요. 그래서 예, 뭐 제가 이렇게 이렇게 참여 인터뷰를 오늘 했는데 아무튼 감사드립니다. 어떻게 해서든 마음 잘 추스리시고요. 이런 일이 근절되기를 바라는 마음에서 저도 방송을 하는 겁니다. 감사합니다.